บุญสัตว์นังชื่อชัยลีของไหนบ้านจังเป็ดบุญสัตว์นังชื่อชัยลีก็ล้างซองสักเนียนในสมิญมาไฟมาประกวดมาสักทีเลิกนี่คือมันปีบานในโครงการกันก็เลยจะเมื่อในตั้งปีจุ่มเรียเรื่องจ้าบานปั่นน่ะบ้าอะไรเยอะหมดทุกสระ Ladies and gentlemen welcome back to Mafai Cambodia Ring and this isSecond million competition match between Kon Khmer fighter An Suthi from red corner and Bon Suthi from blue corner. And the winner from this match will fight again in final round of million competition match in Mafai. Và lại cho một chút sân chơi một to tiếp và Manu Jun An Suthi và ba chỉ mùi nâng cầm áo chào và Bon Suthi ơi và em và Suthi cái nó bằng cua cỏ nè và Bon Suthi nó bằng cua kiaបាទការប្រកួតចុងក្រោយរបស់គេបាទអែមសុធីនេះលោកថាបាទគេឈ្នះកីឡាករណែមបុរាបាទនៅក្នុងទឹកទី3ដោយព្រួលត្រឡប់តែម្ដងបាទថ្ងៃនេះណែមបុរាក៏ឡើងដែរបាទឡើងដែរមកវាយបាទហើយកីឡាករប៊ុនសុធីនេះគេឈ្នះកីឡាករបាទគួចប៊ុនហ៊ីមតែព្រួលត្រឡប់នៅក្នុងទឹកទី2អីយយអីយយបាទបោះចង្កមួយរបស់កែងមួយរបស់អែមសុធីអែមសុធីបង្គោលក្រោមណាបាទតាមចូលរបស់មុនសុធីបង្គោលធាវបោះកែងមួយរបស់អែមសុធីកាប់ក្រោមមួយសងទៅមកលឿនលឿនត្រត់កដាលមុខរបស់បាទមុនសុធីអើយបាទត្រេនត្រាំបាទទាត់ក្រោមមួយសងទៅមើលអាមួយទាត់ក្រោមពីរជើងរបស់បាទអីហ៊ុយបោះកងទៅតែមិនចេះឈឺតាមចូលរបស់កន្លោកអែមសទីបង្គោលក្រមលូកពេញតែម្ដងបាទពីរបុនសទីបាញ់មិញបាទតាមចូលបោះកែងរបស់បុនសទីបាទលូកមួយដល់រិចចំក្រានមុខរបស់បាទអែមសទីអែមសុធីនឹងមុនសុធាបាទឈ្មោះស្តៀងគ្នាកៅពេញពេញពេញតែម្ដងបាទលោកនេះមួយរបស់មុនសុធាបាទកាប់ចានមួយរបស់មុនសុធាមនុស្សយន្តគេធ្វើមិនដឹងអីយយបោះកែងចូលមួយទៀតរបស់កន្លែងរបស់មុនសុធាបោះកណោតមួយបោះកែងតែមិនត្រូវបោះកណោតមួយរបស់បាទមុនសុធាបាទអែមសុធីនៅតែធ្វើមិនដឹងបាទបោះកែងមួយទៀតចាក់ធំមួយរបស់មុនសុធាចប់មួយរបស់អែមសុធីអាយយយមានដាក់ធ្វើមកដល់ចប់ទៅទីមួយទៅហើយ Ladies and gentlemen first round come to the end នេះមួយដៃនេះរបស់អែមសុធីបាទសុធានឹងគឺចង់វីវដែរច្រត់មួយបែរនេះគេធាក់ទប់ច្លោកែងទាត់ក្រោមប៊ីសនឹងបាទផ្លាត់ជើងខាងក្រោមហើយបាទកន្លែងបាទទឹកទី1អំបាញ់មិញសម្រាប់កីឡាករបង្គោលខៀវប៉ុន្តែមិនធ្វើចុងទឹកបាទដោយជាកីឡាករបង្គោលក្រហមប្រឡែងឲ្យបលាំងមុខមកទំហឹងបាទនេះបាទកែហ្មងបាទនេះគេរហស្សនាមបងមនុស្សជនវាយមិនសូវឈឺបាទអញ្ចឹងប្រឡែងមកទំហឹងបាទប្រដាល់គុនខ្មែរគូដណ្ដើមប្រាក់លានទី2ទឹកទី2 Ladies and gentlemen welcome back to Mafai Cambodia Ring this is second round of the second million competition match between our Kon Khmer fighter An Suthi and Bon Suthi បាទឡើងយកមកទស្សនាជាបន្តទៀតបាទបង្គោលក្រហមអែមសុធីរាសនាមគេមនុស្សយន្តណាបាទបង្គោលខៀវបុនសុធាតាមចូលរបស់បុនសុធាបាទលូកមួយរបស់បុនសុធាវែងវែងមែនតើបុនសុធាបោះកែងទៅមកបាទតាមចូលរបស់បុនសុធាលូកមួយចាត់មួយរាច់មួយកណ្ដាលមុខកាត់ពីរជើងរបស់បាទអែមសុធីបាទគុំមួយរបស់បាទបុនសុធាពីរជើងរបស់បុនសុធាគ្រូកែងរបស់បុនសុធាបាទដល់ចំក្រាមមុខរបស់បុនសុធាអាប់ត្រៅមួយបោះកែងរបស់បុនសុធាបាទលោកកញ្ញាក្រាមបើសំខាន់ចាប់បាយទៅហើយបាទបងប្អូនកំដេចជួយស្អាមអ្នកមួយអីយយបាទច្រត់អីស្អីមួយរបស់បាទបុនសុធាអាប់ត្រៅមួយរបស់ MC បោះកែងរបស់ MC កែងរបស់បុនសុធាតោះមួយលឿនអីយយតាកែតាស្វាមីបាយបាញ់មិញណា
บ้ามันทอมราดเลยบอกทุกคนเวรบ้ากับจานมันจับเชือกจนบาดเผยอันแกนเลยจอดกราบบอกแอนสติบ้าช่วยสแตมจอดกราบมวยที่ระบอกแอนสติปีเชือกจับเชือกจนระบอกบาดบนเสียอ้อยสแตมไปจะเฮ้ยบ้าไปจะเฮ้ยบาดบนเสียไปจะเฮ้ยมันได้ในแต่ตามเชิญบ้าจอดกราบมวยระบอกแอนสติบ้าบอลก็มวยบอลปนสเตียไปนสเตียแอมสตีปากตะกร้าใส่เบียนดูทางรวยเจทีวีบอกไก่เหรอปากแอมสตีน้องมาแดกปากเดี๋ยวจะตามโจระบอปากปนสเตียบอกไก่ต้องเลยไอ้ยุ้ยต่อบอลบอลปากดูสนาก็มาไปโอ้ยปากไอ้ยุ้ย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 ป่าเอ้ยป่ามันต้องมาได้เต้ป่าตึกติ๊กบอยจิงเจอร์ใครจะรอได้บอยจิงโกนมาบนเสื้อป่าโอ้ไก่ไก่เนี่ยบอยบนเสื้อกับมวยสองวันตามโจนมาบนเสื้อจอดไอ้ไซมอนมาบนเสื้อป่าก่อนคราวมวยกับมวยตาดอนป่าช่วยสนามมาบอยไอ้สิสองวันมาบนเสื้อไอ้ยุ้ยป่าเชียงเป็นนกกระต่ายกำลังนะเป็นนะป่าตามโจเดียดกรอดมวยกัดจับมันดูได้ป่าปัจจุบันจัดมันเดินป่าสำหรับสัปดาห์นี้ป่าผลสุดที่นั่งแอมสุดที่ป่าบอกไก่มวยจับไก่ตื้อไอ้ยุ้ยลูกกระยากระดาษกระได้เรียงทอดกระยายป่าปากคู่ใหญ่จะคู่คลำSecond round comes to the end, ladies and gentlemen. Please wait for the last round. บาดบอกไก่มวยระบอกแอมสตีซองไปยังระบอกบนสตีอ่ะบอกไก่กลายนี่กลายใบจ้ะเนี่ยไอ้โอ้ยแสงเตาเมาบ่าไก่สุดช่วยมันเต้นไหมไก่ยังระบอกบ่าบนสตีอ่ะแต่อดเป็นยังไงมาบอกไก่ระบอกบนสตีอ่ะลูกมวยมัดมวยระบอกแอมสตีซองไปยังระบอกบนสตีมันตกอยู่นู่นเต้ป่ะเอาล่ะนี่ตักตีใบเนี่ยเจนกราวปลอดดังคนขมายกูนารามประเลียนตีปีตักตีใบเหยียดตักใบปลอด Ladies and gentlemen welcome back to the last round of million competition match so let's see who is the winner of this match ป่ะเราอยู่มาตัวชนะตักตีใบมันไม่น้ำบ่อยจันเฟสลองตั้งติงนะเชียร์สายจะพูดประเด็นมาตุ้งเจ้าสนิทกันพ่ออะไรนี่คือตั้งติงไปยังตั้งไปรอเลยป่าบอลจะโกงกันบ่บนเสียแฟนรับปีจะโกงเต่าเมาป่าไปตั้งใจมาลองป่าบวงจะโกงไก่ยังบ่บนเสียไก่ยังรอบนเสียบวงจะโกงจะโกงรอบนเสียตัวกราบมาแอนตี้ตามเจอระบบบนเสียโกไก่จะมาย่อยป่าโจแก่ระบบบนเสียมีลูกโกไก่ลูกบอลสมัครจะมาใบจะหายป่าตักตีไปไม่ต้องมาโกไก่ระบบบนเสียป่าโกไก่ป่าฟินฟินมีดังบนโกระบบบนเสียไก่ระบบบนเสียโกไก่มาระบบบนเสียป่าป่าระบบทำไมประดับกาเปลี่ยนติดอาลาส้มป่าสนาส้มสีส้มทีนติสันป่าเลี้ยงประดับกาเปลี่ยนทำไมป่ากลากรไอเอ็มสตีป่าบุญจะเทียมไม่แมงสรองประเด็นป่าตุ๊กนาเจียมดอเตียนเนาะป่าได้จับจานมวยได้บ่บุญจะเทียป่าไอ้ยุ้ยจับสองไก่จะบ่บุญจะเทียไก่จะบ่บุญจะเทียไก่จะบ่แอมสตีอัดดองป่าปัดมวยรอแอนทรีสองเวทบอลบนเสียไอ้ยุ้ยป่าโดนจิ้มสนามไปเรียกครูนายก้าวสไลด์ไอ้เฟรนได้ตามโจ้บอลจิ้มกระบอกบนเสียยาตุ๊บไก่บอลป่าบนเสียตามโจ้กระบอกแอนทรีกระกราวรอแอนทรีกับจ่ามวยกระบอกบนเสียเป็นปัดมวยกระบอกป่าแอนทรีบอกไก่ไอ้ยุ้ย
บอลสกอร์ระบาปนเดียดัดมวยระบาปนเดียสองไปมาแอนทรีกับกล่อมรูปไก่มือระบาแอนทรีปะไก่ยี่บอลแอนทรีไก่ยี่บอลปนเดียไก่ยี่บอลแอนทรีไอ้ยอยปะปนเอาไก่ใหญ่กับกล่อมเต่าเมาปะบอลสกอร์ระบาปนเดียกับมวยจับเชือกเชือกบอลปนเดียตัวได้ป่าวินิตีจองกลายครั้งสักที่ใบสองใบมาแอนทรีโอ้ว่ะปากกระบาดสองเติมเปล่ามันตัวมาได้เลยบักกูนี่จ้าจบหยุดไม่หยุดไม่หยุดไม่จบสักที่ใบได้ end of the match ป่าวปริมาณตุเตลสนิกจอนเจตีมาไตรเรายืนรงจำนัตพอลจับมือตาเนนาได้ตัวบางเชื่อมเนี่ยหายแต่จูบจมูกนั่งยกแย่พลายบ่าบันเตี้ยรู้ตัวมาตัวสนารูปเพียบจืดๆดำบังมึงบ่อจิโกงระบบบนสตรีบ่อไก่ระบบบนสตรีได้ดอกไก่สองไประบบแอนสตรีบ่าบ่อจิโกงมวยบ่าใกล้นี่ตามโจระบบบนสตรีบ่อบุกไก่ระบบบนสตรีกระดับบุกกระโดดดำบังมึงจมูกอ้อยแอมสตรีทอมทอยติบ่าบ่อจิโกงบวงมาบวงจุกงแก่ยี่บอบนสตรีมวยจุกงเดียแก่ยี่บอแอนสตรีมวยสองไปยี่บอบนสตรีแก่ยี่บอแอนสตรีไอ้โอ้ยป่าสตรีมันเดินแก่ยี่บอกีฬากรตุ้งปีนี่ป่าจับเกลี่ยจอบเต่าไอ้รุ่นประดูเจ้าป่ารงจามตัวสนาจับมือตาหนาตัวตัวบานเจจิมเนียบานลุลสไรในนี้กัญชาจิติมิตรไอ้เลยนี่កាប្រគួនគូទី2ដែលជាគូដណ្ដើមប្រាក់លៀនបាទមានអារម្មណ៍យ៉ាងម៉េចដែរសម្រាប់ការប្រគួន3ទឹកអូយបាទគូនេះពិបាកនៅក្នុងការដាក់ពិន្ទុមែនទែនបាទក៏ប៉ុន្តែយ៉ាងណាមិញបាទជឿទុកចិត្តជាមួយនឹងគណៈកម្មការរៀបចំការប្រគួនជាពិសេសបាទគណៈវិនិច្ឆ័យបាទប្រចាំស្ថានីយ៍ទូរទស្សន៍ Town Full HD TVទោះបីជាពិបាកនៅក្នុងការដាក់ពិន្ទុយ៉ាងម៉េចក៏ប៉ុន្តែនៅតែផ្ដល់ជូននូវភាពសុក្រិតជូនទៅដល់កីឡាករទាំងពីរទាំងកីឡាករអែមសុធីទាំងកីឡាករប៊ុនសុធាឥឡូវនេះខ្ញុំបាទក៏សូមទុកទូនីតិនេះជូនទៅដល់គណៈកម្មការបច្ចេកទេសរបស់យើងដើម្បីប្រកាសជូននូវលទ្ធផលបាទសូមអរគុណជាលទ្ធផលចៅក្រុមទាំង3រូបបានឲ្យពិន្ទុមិនណៃកញ្ឆាន2ទល់នឹង1ជ័យជំនះបានទៅលើកីឡាករបង្កើកគៀវប៊ុនសុធាជំនះកីឡាករបង្កើកក្រុមដោយពិន្ទុ